พี่น้อง มื้อวานนี้ 28 พฤษภาคม มื้อสันวันชอบ มื้อประกอบวันดี หัวหน้าบูธจักรพันธ์ลำเพลินทำพิธีขึ้นบ้านใหม่แบบประเพณีอีสานบ้านเฮาโบราณ พี่น้องเอ๋ย แห่แหนแพนดาว พี่น้องป้องไป ไปร่วมกันแต่โคบๆ พี่น้องเอ๋ย แล้วบ้านใหม่น่ะ อยู่จังหวัดร้อยเอ็ดนะพี่น้อง อุ้ย งามคักงามแน่ อดีตเคยเป็นแค่ซานเหลา ปัจจุบันเป็นปราสาทราชวังสวยงามพระรามแปด ด้วยสองมือ ด้วยหนึ่งสมอง ของหัวหน้าบูธจักรพันธ์ลำเพลิน พี่น้องเอ๋ย อุ้ย พี่น้องป้องไปก็มาแสดงความดีใจหลายๆ ดีใจนำเด้อหัวหน้าเอ๋ย หัวหน้านี่เป็นผู้ถือพระพุทธรูป พี่น้องเอ๋ย แห่กันแบบประเพณีอีสาน มีหมอน มีเสื่อ มีของค้ำของคูณเนาะ แห่ไป พ่อพราหมณ์เพิ่นก็ถาม เจ้าพิธีเพิ่นก็ถาม มาแต่ใดน้อ แตกบ้านแตกเมืองมาแต่ใด หลายผู้หลายคนว่า เพิ่นก็ถาม อาพวงก็ตอบ โอ้ย มาแต่เมืองมันคำทองพู้นแหล้ว ได้ยินข่าวว่าทั้งพี่ พระเจ้าก่อแผ่นดิน พระอินทร์ก่อแม่น้ำ นางน้อยเมขลา ได้ยินว่าทั้งพี่สร้างเคหาห้องเฮียนสร้างหลังใหม่ ได้เลื่อมใสว่าอยากมาคูณค้ำนำเจ้าให้ฮุ่งเฮียง ว่าเพิ่นถามเพิ่นตอบกัน ได้หยังมาแน่ แหลูกทองมองลูกกว่าได้มาบ่ กุบส่องฟ้าผ้าส่องดาวมาได้มาบ่ เนตรแรดขอนน้องอ้าได้มาบ่ ทาสีทาสา เพิ่นก็ถามไปได้มาบ่ ทั้งพี่ก็ตอบว่าได้มา ได้มา พระพุทธก็มานำ พระธรรมก็มาพร้อม พระสงฆ์เจ้านำ ปุกกำกระหม่อม แนวค้ำแนวคูณเอามานำเบิด ขาน้อย ซั่นตั๊ว เพิ่นเฮ็ดแบบประเพณีอีสาน พี่น้องเอ๋ย พอพราหมณ์ก็สิถาม คันอยากมาอยู่เฮียนซานหลังนี้ ตอบมาดูว่าเฮียนซานหลังนี้ชื่อว่าจั่งใดแน่ เพิ่นก็สิตอบไป คันตอบถูกก็สิได้ขึ้นมาอยู่ ซั่นตั๊ว เสาต้นที่หนึ่งชื่อว่าพรหมพิทักษ์ราม ต้นที่สองชื่อว่างามเมืองพรหม ต้นที่สามชื่อว่าส้มนคร ต้นที่สี่ชื่อว่าขวัญเมือง ต้นที่ห้าชื่อว่าเมืองลาหุน ต้นที่หกชื่อว่าขุนพระคลัง เสาต้นที่เจ็ดชื่อว่าบั้งโพยไพร เสาต้นที่แปดชื่อว่าไชยมงคล เสาต้นที่เก้าชื่อว่าเก้าค้ำเก้าคูณ พุ้นแม่นเจ้าตั้ง ดั้งแม่นเจ้าต่อ ป้องลอแม่นนางคำไหล หัวบันไดแม่นท้าวองอาจ แป้นกาดแม่นท้าวบุญเย็น ฝาเส้นแม่นท้าวกษัตริย์ซื่อ กะยัวคือแม่นท้าวคำแข็ง ไม้ระแนงชื่อว่านางอรไมย อกไก่ชื่อว่าท้าวบัวโฮม ปั้นลมชื่อว่าท้าวบัวเฮียง เขียงคิงไฟชื่อว่านางสามเฒ่า ก้อนเสาชื่อว่านางบุญชู ผักตูหน้าต่างชื่อว่าท้าวบัวลม คุมาเข้าชื่อว่าท้าวบุญหนา หลังคาชื่อว่าท้าวปกป้อง ยกขึ้นแล้วงามอ่องตอง ชื่อว่าเฮียนมั่นขวัญยืน เฮียนมั่นขวัญยืน นอนกลางคืนก็อยู่ดีมีโชค นอนกลางวันโรคภัยบ่เบียดเบียน นี่แหล้วเฮียนพญาอินทร์พรหมตกแต่ง เฮียนพญาแถนแบ่งให้เป็นมูล เข้ามาแล้วก็ค้ำคูณมูลมั่ง ช้างม้างัวควายอั่งเต็มถุน ข้าวเปียกปูนเต็มเล้า เข้ามาแล้วก็อยู่ซุ่มกินเย็น เคราะห์ก็บ่ให้เห็น เข็ญก็บ่ให้ใกล้ มีแต่ได้กับได้ มีกับมีกับมี นี่ล่ะเฮียนเศรษฐีเก้ากระปุ่ม เฮียนอยู่ซุ่มกินเย็น เป็นนำสินสัตตาวาสนานำส่ง เจ้าต้องลงถงเงิน เจ้ากะใหญ่ เจ้าต้องลองทองคำอันล้ำค่า บุญหลายจั่งได้พ้อ บุญน้อยจั่งบ่เห็น ซั่นตั๊ว บัดนี้เพิ่นก็ถาม เป็นจั่งใด ข้อยตอบชื่อตอบเสียงถูกบ่ พ่อพราหมณ์ก็ โอ้ย ถูก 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 คันซั่นก็เชิญขึ้นมาเทิงเฮียนเลย ทำพิธีกันพี่น้องเอ๋ย มาอยู่เฮียนหลังนี้ก็อยู่ซุ่มกินเย็นเด้อ หัวหน้าบูธจักรพันธ์ลำเพลิน ผู้มีความมานะอดทน ผู้มีความขยันขันแข็ง จากซานเหล้าในวันนี้กลายเป็นปราสาทราชวังพี่น้องเอ๋ย ขอเจริญ เจริญ ขอให้อยู่ซุ่มกินเย็น ขอให้ร่ำ ขอให้รวย เฮียนหลังนี้ปรารถนาอิหยังก็สมมุ่งมาดดังปรารถนาเด้อ ปรารถนาเงินก็ให้ได้เงิน ปรารถนาทองก็ให้ได้ทอง เงินให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮียนหลังนี้เด้อ เฮียนหลังนี้นอนหลับก็ได้เงินหมื่น นอนตื่นก็ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้รวมคุ้มเงินคุ้มคำ สาธุ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นว่าง ร่ำร่ำรวยรวย งัวควายเต็มล้นตารางเฮียน สาธุ ผู้ข้าขอกราบไหว้นพฮาดเฮียนหิน ขอให้เตโชผายผาบมารทั้งพ่าย ผู้ข้าขอกราบไหว้นพฮาดเฮียนหิน ขอให้คนในเฮียนอยู่เย็นอย่ามีฮ้อน ผู้ข้าขอกราบไหว้นพฮาดเฮียนหิน ขอให้เงินคำไหลหลั่งมาปานน้ำเด้อ เฮียนชาติหลังเนี่ย ยินดีกับหัวหน้าบูธจักรพันธ์ลำเพลิน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ